할렐루야 성가대의 찬양이 되겠습니다. 할렐루야 오셔서 주 이름 찬송해 하옵소서 영광과 권능을 성부여 오셔서 우리를 다스려 주옵소서 강생한 성자여 오셔서 기도를 들으소서 백하신 백성을 축복해 주시고 거룩한 마음을 주옵소서 영광의 왕께 다 경매하며 그 부신 주님의 사랑 찬송하라 성삼일이 제게 안없는 찬송을 드립니다. 존귀한 주님을 영광 중 되었고 영원히 보시게 하옵소서 영원히 보시게 하옵소서 아멘 아멘 할렐루야 아멘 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 아멘